އެންމެ މުހިއްމު އުމުރުފުރާއަކަށް ފާހަގަކޮށްފަ މިއޮންނަނީ މި ފުރާވަރު އުމުރު. މީ އެކުދިން ކުޑަކުއްޖަކަށް ވެސް ނުވެ، އަދި ބޮޑު މީހަކަށް ވެސް ނުވެ، ހަމަ އެ ދެމެދުގަ އެ ބޮޑު މީހަކަށް ތައްޔާރުވުމަށް ނޫނީ ރަނގަޅު މީހަކަށް ތައްޔާރުވުމަށް މި އެ ލިބޭ ފުރުސަތެއް، އެ ފުރުސަތަކީ. އެހެންމަ މި ފުރުސަތުގެ ބޭނުން އެންމެ އެދެވޭ ގޮތެއްގަ އެ ކުއްޖަކަށް ބޭނުން ނުކުރެވިއްޖެޔާ، އެ ކުއްޖާގެ މުސްތަގްބަލަށް މި އެ ބިނާވެގެން ވަނީ މި ކަންތައްތަކަށް.